హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు లెవెల్ 3 క్లాస్లో భక్తి రసామృతము అనేటువంటి గ్రంథంలో 3వ అధ్యాయాన్ని మనము చూడబోతూ ఉన్నటువంటిది వైదీ భక్తి చేయుటకు సాధకుడికి కావలసినటువంటి అర్హతలు అనేటువంటి అధ్యాయం. హరే కృష్ణ. సో ఈ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము చూడబోయేటువంటి అంశము భక్తి రసామృతము అనేటువంటి గ్రంథంలోని మొదటి విభాగంలోని 3వ అధ్యాయమైనటువంటి వైదీ భక్తి చేయుటకు కావలసినటువంటి అర్హతలు, అంటే సాధకుడికి కావలసినటువంటి అర్హతలు. సో మొదటి అధ్యాయంగా ఉన్నటువంటి శుద్ధ భక్తియుత సేవ సామాన్య లక్షణములు అనేటువంటిది మొదటి అధ్యాయంలో మనము చూసినటువంటి అంశాలు. సో మరి ఉండవలసినటువంటి ప్రధానమైనటువంటి శుద్ధ భక్తికి ఉండేటువంటి 6 ప్రధాన లక్షణాలను గురించి మనము మొదటి అధ్యాయమైనటువంటి శుద్ధ భక్తియుత సేవ సామాన్య లక్షణాలు అనేటువంటి దాంట్లో చూసాము. ఆ 6 లక్షణాలు అంటే శుద్ధ భక్తికి ఉన్నటువంటి 6 ప్రధాన లక్షణాలను దాంట్లో మనము చర్చించుకున్నటువంటిది. అది హైక యాతనల నుండి బయట పడవేస్తుంది అనేటువంటి అంశము. తరువాత కృష్ణ చైతన్యమే సర్వ శుభప్రదము, ఇంకా కృష్ణ చైతన్యం వలన కలిగేటువంటి సుఖము. తర్వాత విశుద్ధమైనటువంటి భక్తియుత సేవ అనేటువంటిది అరుదుగా ఉంటుంది, బ్రహ్మైక్యం వలన పొందేటువంటి సుఖము. భక్తి విశుద్ధమైనటువంటి భక్తి శ్రీకృష్ణ భగవానుని మరి ఆకర్షిస్తుంది అనేటువంటి అంశంగా ఆ అధ్యాయంలో మనం చూసినటువంటి అంశాలు. ఇక తదుపరి కృష్ణ భక్తి ప్రారంభ దశలు అనేటువంటి ఆ అధ్యాయంలో మనకి ముఖ్యంగా భక్తి యొక్క 3 దశలను గురించి, సాధనా భక్తి, భావభక్తి, ప్రేమ భక్తి అనేటువంటి
ఆ భక్తి అంశాలను గురించినటువంటి మనము అవి చూసినటువంటిది. ఉం. అందులో వైదీ భక్తి, ఆ, రూపానుగా అంటే మనకి ఆ రాగానుగా భక్తి ఆ అంశాలను ఆ అధ్యాయంలో చూసినటువంటిది. సో ముఖ్యంగా వైదీ భక్తి చేయడానికి కావలసినటువంటి అర్హతలు అంటే వైదీ భక్తి అనేటువంటిది మనము ముఖ్యంగా భగవంతుడి పట్ల ఎటువంటి అనుబంధం కానీ సహజమైనటువంటి ప్రేమ కానీ లేని సందర్భాలలో కేవలము ఆధ్యాత్మిక ఆచార్యుని ఆదేశం ప్రకారము లేదా ఒక ప్రామాణికమైనటువంటి గ్రంథాన్ని చదివి ఆ గ్రంథంపై ఉన్నటువంటి శ్రద్ధతోనూ భక్తియుత సేవ ఆ, చేయడానికి పూనుకున్నట్లయితే అటువంటి భక్తిని వైదీ భక్తిగా మనము పూర్వపు అధ్యాయంలో చెప్పబడినటువంటిది. మరి ఆ వైదీ భక్తి చేయడానికి ఒక భక్తుడికి సాధకుడికి కావలసినటువంటి అర్హతలు అనేటువంటివి ఈ అధ్యాయంలో మనకి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి మనకి మన శ్రీల ప్రభుపాదుల వారు తెలియచేసినటువంటి అంశాలు. వాస్తవానికి ఇది రూపగోస్వాముల వారు ఇచ్చినటువంటి వాటికి సంక్షిప్త వివరణగా శ్రీల ప్రభుపాదుల వారి యొక్క వివరణను మనము ఇక్కడ చూడబోతూ ఉన్నటువంటి అంశాలు. అయితే మనకి ఈ విధానంలో భక్తియుత సేవలో నిమగ్నమై ఉన్నటువంటి మహాత్ముల సాంగత్యం వలన ఒక వ్యక్తి ఆ కృష్ణుని పట్ల స్వల్పమైనటువంటి ఆకర్షణ ఏర్పడుతుంది అనేటువంటి విషయాన్ని మనకి చెప్తూ ఉంటుంటారు. అది దాదాపుగా 100కి 100 పాళ్ళుగా ఆ విధంగా జరుగుతూ ఉంటుంది. అంటే భక్తియుత సేవలో నిమగ్నమైనటువంటి ఆ మహాత్ముల యొక్క సాంగత్వంలో ఉండడం వల్ల, అందుకే భక్తుల యొక్క సత్సాంగత్వాన్ని ఎక్కువగా మనము ప్రోత్సహిస్తూ ఉండేటువంటి విషయం. సో అలా విశుద్ధమైనటువంటి భక్తుల యొక్క సాంగత్వం వలన ఒక వ్యక్తికి ఆ కృష్ణ భగవానుల పట్ల స్వల్పమైనటువంటి ఆకర్షణ కలిగేటువంటి అవకాశం. ఎందుకంటే ఆ భక్తిలో తెలిసినటువంటి వాళ్ళు ఆ భగవంతుని గురించి చెప్పడము, ఆ భగవంతుని లీలలను తెలియచేయడం వల్ల ఆ లీలలు వినిన కారణంగా అతనికి కొంత ఆకర్షణ ఏర్పడవచ్చు అని చెప్తారు. అలా ఆకర్షణ ఏర్పడినప్పటికీ కూడా, ఎందుకంటే మనం సాధారణంగా చూస్తూ ఉంటుంటాం, చాలా మంది ఆలయాలకు వెళ్తూ ఉంటుంటారు, అక్కడ దర్శనం చేసుకొని పూజలు చేస్తూ ఉంటుంటారు. కానీ వచ్చేసి వాళ్ళు సాధారణంగా ఆలయం నుంచి బయటికి రాగానే వాళ్ళు చేసేటువంటి పనులు యథావిధిగా వారి యొక్క కార్యక్రమాలని వారు నిర్వర్తిస్తూనే ఉండేటువంటి విషయాన్ని మనము చూస్తూ ఉంటుంటాం. సో ఆ విధంగా మరి వాళ్ళకి ఆ కామ్య కర్మల పట్ల, అలాగే భౌతికమైనటువంటి అంటే భగవంతుని ఏడ ఆకర్షణ ఏర్పడవచ్చు, స్వల్పమైనటువంటి ఆకర్షణ. కానీ వాళ్ళకి ఆ కామ్య కర్మల పట్ల కానీ భౌతికమైనటువంటి ఇంద్రియ సుఖాల పట్ల కానీ ఆ ఆసక్తి వాళ్ళు వదిలివేయరు. ఆసక్తి అలాగే ఉంటుంది. అలాగే వాటిని వదిలివేయడానికి వాళ్ళు సంసిద్ధంగా లేకపోవచ్చు. కానీ భగవంతుని పట్ల ఆకర్షణ కలిగి ఉన్నట్లయితే అతడు ఈ వైదీ భక్తి చేయడానికి అర్హుడుగా చెప్తూ ఉంటాం. ఎందుకంటే అతనికి భగవంతుని పైన ఆకర్షణ ఉన్నది, శాస్త్రాలపైన నమ్మకం ఉంది కనుక వాళ్ళు మరి ఒక ఆధ్యాత్మిక ఆచార్యుని యొక్క ఆదేశానుసారము వాళ్ళు భక్తియుత సేవ చేయడానికి
అర్హులుగా వాళ్ళు అయ్యేటువంటి అవకాశం ఉంటుంది. సో అలాగే ఇంకా చెప్తూ ఉంటుంటారు, మరి ఈ శుద్ధ భక్తుల సాంగత్యంలో శ్రీకృష్ణుని పట్ల ఆకర్షణ ఏర్పడడం అనేటువంటిది ఒక గొప్ప అదృష్టంగా చెప్తూ ఉంటుంటారు. ఎందుకంటే భక్తుల యొక్క సాంగత్వం లభించడమే చాలా గొప్ప అదృష్టంగా ఉంటుంది. అలాంటి ఆ సాంగత్వం వలన భగవంతుని ఎడ ఆకర్షణ కలగడం కూడా గొప్ప అదృష్ట సూచకంగానే చెప్తూ ఉంటుంటారు. అలా అదృష్టవంతులైనటువంటి వాళ్ళు, ప్రామాణికులైనటువంటి ఆధ్యాత్మిక ఆచారులు లేదా శ్రీకృష్ణుని యొక్క అనుగ్రహం వలన వారిలో భక్తి బీజం ఏర్పడుతుంది అని మనకి శ్రీ చైతన్య మహాప్రభువుల వారు ప్రకటించినటువంటిది. సో దానికి సంబంధించి మనకి శ్రీమద్ భాగవతంలో ఒక శ్లోకంలో ఉన్నటువంటి అంశాన్ని మనకి ఇక్కడ దీంట్లో ప్రస్తావన వస్తూ ఉన్నటువంటిది చూడవచ్చు. ఏంటంటే సాక్షాత్తు కృష్ణ భగవానుల వారు ఉద్ధవుడితో చెప్తూ ఉన్నటువంటి అంశాన్ని మనకి శ్రీమద్ భాగవతము 11వ స్కందము 20వ అధ్యాయంలోని 8వ శ్లోకంలో చెప్పబడినటువంటి అంశం ఏంటంటే, కృష్ణ భగవానుల వారు ఇట్లా చెప్తారట, ఓ ప్రియమైన ఉద్ధవా, అదృష్ట విశేషము వలనే ఒక వ్యక్తికి నా పట్ల ఆకర్షణ కలుగుతుంది. కామ్యకర్మల నుండి పూర్తిగా అతడు విడివడకపోయినను, భక్తి సేవలో పూర్తిగా నిమగ్నుడు కాకపోయినను త్వరలోనే అతనికి సేవా ఫలము లభించును. అంటే ప్రారంభ దశలో ఉన్నటువంటి వాడు కనుక. ఎందుకంటే మనము ఇంతకు ముందు కూడా భక్తుల యొక్క లక్షణాలను, భక్తిలో వారు ఉన్నటువంటి స్థితిని అనుసరించి సాధారణంగా భక్తులు 3 విధాలుగా మనము ఇంతకుముందు చర్చించుకున్నటువంటి అధ్యాయంలో గమనించాము. హరే కృష్ణ, ఎవరైనా 3 రకాలైనటువంటి భక్తుల గురించి మనము ఉపదేశ అమృతంలో విన్నాము. ఆ పేర్లు ఎవరైనా చెప్పగలరా? హరే కృష్ణ, హ్యాండ్ రైజ్ చేయండి చెప్పేవాళ్ళు. హరే కృష్ణ. మాతాజీ, ప్రభుజీ వినిపిస్తుంది కదా నా వాయస్సు? వినిపిస్తుంది ప్రభుజీ. 3 రకాలుగా భక్తిలో ఉండేటువంటి వాళ్ళు 3 రకాలుగా మనము చదువుకున్నాం, అంతకు ముందు చూసాము. హరే కృష్ణ. మాతాజీ చెప్పండి, శశికళ మాతాజీ. కనిష్ట అధికారి, మధ్యమాధికారి, ఉత్తమాధికారి. హరే గోవింద. హరే కృష్ణ. హరే కృష్ణ. భక్తులను వారి యొక్క స్థితి, అంటే ఆ భక్తి భావనలో భగవంతుని పైన వారికి ఉన్నటువంటి శాస్త్రాల పైన ఉన్నటువంటి అంశాలను ఆధారంగా చేసుకొని భక్తులను 3 రకాలుగా చెప్పుకోవడం జరిగినటువంటిది. ఉత్తమాధికారిగాను, మధ్యమాధికారి, కనిష్టం అధికారి. అంటే సాధారణంగా ప్రారంభ దశలో ఉన్నటువంటి కనిష్ట అధికారిని మనకి 3వ తరగతిగా, అంటే ప్రారంభ దశలో ఉన్నటువంటి భక్తుడిగా చెప్తూ ఉంటుంటారు. అలాగే మధ్యమాధికారి, ఉత్తమ అధికారి. సో వారి యొక్క ప్రస్తావన కూడా మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశాలను మనం ఇక్కడ చూడవచ్చు. ఎందుకంటే ఆ 3 రకాలైనటువంటి భక్తులలో ఉత్తమ అధికారి అయినటువంటి భక్తుడు ఎలా ఉంటారు, అంతకుముందు కూడా మనము కొంచెం చూసాము, ఇంకా ఇందులో చెప్తూ ఉన్నారు. ఇక్కడ మనం డీటెయిల్గా చూస్తాము అని అనుకున్నాము, ముందుగా వస్తుంది. సో మరి ఒక ఉత్తమ అధికారి అయినటువంటి వాడు ఏ విధంగా ఉంటాడంటే, శాస్త్ర జ్ఞానంలో అతడు నిష్ణాతుడై ఉంటాడు అని చెప్తారు. ఉత్తమాధికారి అయినటువంటి భక్తుడు శాస్త్ర జ్ఞానంలో, అంటే ఆ భగవంతుని, అంటే ఆ ప్రామాణికమైనటువంటి శాస్త్రాల విషయాలలో నిష్ణాతుడై ఉంటాడు. అలాగే చక్కని యుక్తులతో
అంటే అతడు ఏదైతే జ్ఞానాన్ని పొందాడో ఆ జ్ఞానాన్ని అనుభూతి చెందుతూ అది దాన్నే విజ్ఞాన విషయాలుగా చేస్తూ ఆ చక్కని యుక్తులతో ఆ వేద శాస్త్రాలను సమర్థింపగల నేర్పు కూడా అతడిలో ఉంటుంది అని చెప్తారు. ఏదైనా విషయం ఉన్నదనుకోండి, ఆ విషయాన్ని ఎవరైనా అడిగితే దాన్ని సమర్థంగా వివరించగలుగుతూ ఉంటుంటారు. అటువంటి ఆ ఆ శాస్త్రాల్లో ఉన్నటువంటి అంశాలను సమర్థించగలిగేటువంటి, దీనికి మనం శ్రీల ప్రభుపాదుల వారిని చూస్తాము. పాశ్చాత్య దేశాలకు వెళ్తూ ఉన్నప్పుడు మన గ్రంథాల్లో ఉన్నటువంటి అంశాలపైన అనేకమైనటువంటి ప్రశ్నలు లేవనెత్తుతూ ఉంటే అక్కడ ఉన్నటువంటి ఆ పాశ్చాత్యులు మనకి చాలా చక్కగా వారికి అవగాహనమయ్యే విధంగా శ్రీల ప్రభుపాదుల వారు తెలియచేసేటువంటి అంశాలను మనం చూస్తూ ఉంటూ ఉంటాం. సో ఆ విధంగా మరి ఆ ఉత్తమాధికారి అయినటువంటి భక్తుడు శాస్త్ర జ్ఞానంలో నిష్ణాతుడై ఉంటాడు. చక్కని యుక్తులతో ఆ వేద శాస్త్రాలను సమర్థించగలిగేటువంటి నేర్పు ఉంటుంది అని చెప్తారు. అలాగే సంపూర్ణమైనటువంటి విచక్షణతో తాను ఏదైతే సిద్ధాంతాలను చదివాడో ఆ సిద్ధాంతాలని చక్కగా ప్రతిపాదించగలుగుతాడు అని చెప్తారు. మరి ఆ భక్తియుతమైనటువంటి సేవా ప్రాకారములను స్పష్టంగా అతడు నిర్ణయించగలుగు నిర్ణయించగలిగి ఉంటాడు అని చెప్తుంటారు. అలాగే జీవిత పరమలక్ష్యము ప్రేమపూర్వకంగా శ్రీకృష్ణుని సేవించుట అతనికి తెలుసు. అంటే ఏ విధంగా భగవంతుని సేవించాలి, మరి జీవుడి యొక్క గమ్యం ఏమిటి? ఎందుకంటే ఉత్తమాధికారి ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై ఉండేటువంటి వారి గురించి చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మరి ఆ ఉత్తమాధికారి వారు ఎలా ఉంటారు? శాస్త్రజ్ఞానాన్ని పరిపూర్ణుడై ఉంటాడు. చక్కని యుక్తులతో వేద శాస్త్రాలను సమర్థించగలుగుతాడు. ఆ సిద్ధాంతాల పట్ల సంపూర్ణమైనటువంటి విచక్షణ కలిగి ఉండి చక్కగా ప్రతిపాదించగలుగుతాడు. ఆ భక్తియుత సేవా ప్రాకారాలను స్పష్టంగా నిర్ణయింప కలిగి ఉంటాడు. అలాగే జీవితం యొక్క పరమలక్ష్యం ఏంటి? ఆ ప్రేమపూర్వకంగా శ్రీకృష్ణుణ్ణి సేవించడము తెలిసి ఉన్నటువంటి వాడు. అలాగే ఆరాధనకు ప్రేమకు లక్ష్యము శ్రీకృష్ణుడు ఒక్కడే, దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు ఒక్కడే అనే విషయాన్ని అతడు చాలా స్పష్టంగా ఎరిగి ఉంటాడు. దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడే సర్వము, సర్వాంతర్యామి, సర్వయజ్ఞాలకు భోక్త ఆయనే, ఆయనే పరంధాముడు, ఆదిదేవుడు అని తెలుసుకున్నటువంటి వాడు. అలా ఉత్తమాధికారి ఆ విధంగా ఉండి మరి అటువంటి ఉత్తమాధికారి ఒక ప్రామాణికుడైనటువంటి ఆధ్యాత్మిక ఆచార్యుని యొక్క శిక్షణలో ఆయన ఆదేశాలను, శాస్త్ర ఆదేశాలను ఖచ్చితంగా పాటిస్తూ ఉంటాడు అని చెప్తుంది. అంటే తన యొక్క గురువు, ఆధ్యాత్మిక గురువు యొక్క ఆదేశాలను, శాస్త్రాల్లో ప్రామాణికమైనటువంటి గ్రంథాలలో భగవద్గీత, భాగవతం వంటి గ్రంథాలలో చెప్పబడినటువంటి విషయాలను మరి నియమ నిష్టలతో జీవితాన్ని గడుపుతూ ఉంటుంటాడు. ఆ విధంగా పూర్తి శిక్షణ పొందిన తర్వాతనే తాను ఆధ్యాత్మిక ఆచార్యుడిగా ఇతరులకు ఉపదేశం చేయడానికి కూడా, మనకి ఉపదేశ అమృతంలోని మొదటి శ్లోకంలో 6 రకాలైనటువంటి వేగాలను నియంత్రించుకున్నవాడు అని చెప్తారు. ఆ విధంగా ఉత్తమాధికారి ఆ విధంగా ఉండి మరి తాను కూడా ఆధ్యాత్మిక ఆచార్యుడిగా ఉండి మరి ఇతరులకు ఉపదేశం చేయగలిగేటువంటి స్థితిలో ఉన్నటువంటి భక్తుడు ఎవడైతే ఉన్నాడో అతన్నే ఉత్తమాధికారిగా చెప్పుకుంటారు. ఈ ఉత్తమాధికారి భక్తి అనేటువంటి భక్తుడు ఎప్పుడూ కూడా ప్రాథమిక సూత్రాలు ఏవైతే ఉన్నాయో, వేదాంత సూత్రాలు ఏదైతే ఉన్నాయో, శాస్త్రాల్లో ఆధ్యాత్మిక ఆచార్యులు చెప్పినటువంటి అంశాలు ఏవైతే ఉన్నాయో వాటిని ఏమాత్రము ఉల్లంఘించరు అని చెప్తారు.
ఉం? అలాగే హేతువాదంతో కానీ యుక్తితో కానీ అవగాహన చేసుకుని శాస్త్రముల పట్ల ఆ దృఢ విశ్వాసంను అలవర్చుకుని ఉంటాడు అని చెప్తారు. ఉం? అంటే ఇక్కడ ఆ యుక్తి హేతువాదము అంటే శాస్త్ర ప్రామాణికంగా అంగీకరించబడినటువంటి యుక్తి మరియు హేతువాదము అని చెప్తూ ఉంటుంటారు. అటువంటి వాటిని అతడు సరిగా అవగాహన చేసుకుని ఉన్నటువంటి వాడు. అలాగే కాలమును ఉం, దుర్వినియోగపరచుకోవడం కు ఉపయోగించేటువంటి ఆ శుష్క తార్కిక పద్ధతుల పట్ల ఉత్తమాధికారి ఆసక్తిని చూపడు అని చెప్తూ ఉంటుంటారు. అతడు ఎప్పుడు కూడా భక్తియుతమైనటువంటి సేవల్లోనే నిమగ్నమై ఉంటాడు అని చెప్పబడుతుంది. సో అది ఉత్తమ అధికారి యొక్క లక్షణాలు. సో భక్తి చేయడానికి ఒక భక్తుడికి ఉండవలసినటువంటి అర్హతలు చెప్తూ అంతకుముందు చెప్పాడు. ఏంటి? భగవంతుని పైన శ్రద్ధ విశ్వాసాలు ఉండాలి అని చెప్పాడు. సో ఆ విధంగా శ్రద్ధ విశ్వాసాలు ఉన్నటువంటి భక్తి భావంలో ఉన్నటువంటి భక్తులను 3 రకాలుగా చెప్తూ ఉత్తమాధికారి గురించినటువంటి ప్రస్తావన మనం చూసాం. ఇక రెండవ రకమైనటువంటి భక్తుడు మధ్యమ అధికారి భక్తుడు. ఈయనకు లక్షణాలను గురించి కూడా మనకి ఇక్కడ ప్రస్తావిస్తూ ఉంటుంది. ఈ మధ్యమాధికారి ఎలా ఉంటారో చెప్తూ శాస్త్ర జ్ఞాన బలంతో నిపుణంగా వాదించగలిగేటువంటి శక్తి అతనికి ఉండదు అని చెప్తారు. భగవంతుని పైన శ్రద్ధ విశ్వాసాలు ఉంటుంది, శాస్త్రాలపైన నమ్మకం ఉంటుంది, శాస్త్రాలు అవగాహన ఉంటుంది. కానీ దాన్ని నిపుణంగా యుక్తితో వాదించగలిగేటువంటి లక్షణాలు అంటే శక్తి అతనికి ఉండదు అని చెప్పబడుతూ ఉన్నట్టు. సో అలాగే ఇంకా మరి లక్ష్యం విషయమైనటువంటి దృఢమైనటువంటి విశ్వాసంను కూడా కలిగి అంటే ఉంటారు. అంటే భగవంతుని పైన దృఢమైనటువంటి విశ్వాసాన్ని కలిగి ఉంటాడు. అంటే మధ్యమాధికారి భక్తుడు భక్తితో శ్రీకృష్ణుని ఆరాధించేటువంటి విషయంలో దృఢమైనటువంటి విశ్వాసము కలిగి ఉన్నా కూడా మరి ప్రామాణిక గ్రంథాల నుండి ఉదాహరించేటువంటి ఇతరులను ఎదుర్కోగలిగేటువంటి ఇతరులతో వాదించగలిగేటువంటి ఆ చక్కని యుక్తులను నిర్ణయాలను అతడు కలిగి ఉండకపోవచ్చు అని చెప్పారు. అటువంటి వాడు మధ్యమాధికారి. ఆయనకు అటువంటి యుక్తులు నిర్ణయాలు అతనిలో లేకపోయినప్పటికీ కూడా శ్రీకృష్ణుడే పరమారాధ్యుడు అనేటువంటి దృఢ విశ్వాసం మాత్రం అతనిలో ఉంటుంది అని చెప్తుంటారు. సో ఆ విధంగా ఆ మధ్యమాధికారి భక్తుడు. అలాగే కనిష్ట అధికారి. సో ఉత్తమాధికారి, మధ్యమాధికారి మరియు కనిష్ట అధికారి 3వ తరగతికి చెందినటువంటి భక్తుడు. ఫస్ట్ క్లాస్, సెకండ్ క్లాస్, థర్డ్ క్లాస్ ఇక్కడ. సో మొదటి ఉత్తమ అధికారి, 2వ తరగతిలో మధ్యమాధికారి, ఇక 3వ తరగతికి చెందినటువంటి వాడు కనిష్టమ అధికారి భక్తుడిగా చెప్తుంటారు. సో ఉత్తమాధికారి భక్తి చాలా దృఢమైనటువంటి విశ్వాసం ఉంటుంది. తాను నమ్మినటువంటి సిద్ధాంతాలను ఇతరులను వాదించగలుగుతూ ఉంటాడు. సంపూర్ణమైనటువంటి విచక్షణతో సిద్ధాంతాలకు అతడు ప్రతిపాదించగలుగుతుంటాడు. భక్తియుత సేవా ప్రాకారాలు స్పష్టంగా తెలుస్తూ ఉండే జీవిత పరమ లక్ష్యాన్ని తెలుసుకున్నవాడు ఉత్తమాధికారి. అలాగే ఎప్పుడు కూడా ప్రాథమికమైనటువంటి నియమాలను ఉల్లంఘించడు ఉత్తమాధికారి భక్తుడు. ఇక మధ్యమాధికారి భక్తి యొక్క లక్ష్య విషయంలో అతనికి దృఢమైనటువంటి విశ్వాసం ఉంటుంది. శ్రీకృష్ణుని ఆరాధించే విషయంలో కూడా దృఢమైనటువంటి విశ్వాసం ఉంటుంది. కానీ శాస్త్ర బలంతో నిపుణంగా వాదించగలిగేటువంటి శక్తి అతనికి ఉండదు. సో కాబట్టి
మరి అతడు ఆ ప్రామాణికమైనటువంటి గ్రంథాలను ఉదాహరించడము, ప్రతిపక్షకులు అంటే విమర్శకులను ఉం, ఎదుర్కోగలిగేటువంటి యుక్తులు అతనిలో ఉండకపోవచ్చు, కానీ అతడు శ్రీకృష్ణుడే పరమారాధ్యుడు అనేటువంటి దృఢమైనటువంటి విశ్వాసంతో ఉండగలిగేటువంటి వాడు మద్యం అధికారి. ఇక మూడవ వాడు అయినటువంటి భక్తుడు, అతనికి తగినంత విశ్వాసము దృఢంగా ఉండకపోవచ్చు, శాస్త్ర నిర్ణయములు ప్రామాణికములని అతడు గుర్తించలేడు. బలమైనటువంటి యుక్తులతో ప్రతిపక్ష ఎవరైనాను ఈ కనిష్ట భక్తుడు ఎవరైతే ఉన్నారో అతని యొక్క విశ్వాసాన్ని చెలింపచేయొచ్చు. అప్పుడప్పుడు అతడికి, ఎందుకంటే సరైనటువంటి అవగాహనలో లేదు, దృఢమైన విశ్వాసం లేదు, కాబట్టి ఎవరైనా వేరే విధంగా దాన్ని మలిచితే అతడు మారిపోయేటువంటి అవకాశం కూడా ఉంటుంది అని చెప్తుంటారు. ఎందుకంటే ఆ లక్ష్య విషయంలో దృఢ విశ్వాసం గల మధ్యమాధికారి భక్తుని వలె ఈ కనిష్ట అధికారి దృఢమైనటువంటి విశ్వాసాన్ని కలిగి ఉండకపోవచ్చు. ఎందుకంటే అప్పుడే కొంచెం భగవంతుని ఎడ అతనికి ఆసక్తి కలిగి ఉంటుంది, కానీ దృఢమైన విశ్వాసము ఉండకపోవచ్చు. ఇది కనిష్ట అధికారికి. సో మరి అలాగే మనకి వివిధ రకాలైనటువంటి కనిష్ట అధికారులు మనకి భగవద్గీతలో సాక్షాత్తు కృష్ణ భగవానులు వారు చెప్పినటువంటి విషయాలను మనం చూడవచ్చు. ఎందుకంటే భగవద్గీత 7వ అధ్యాయంలో చెప్తూ ఉంటుంటారు, చతుర్విధ భజంతే మాం, 4 రకాలైనటువంటి వాళ్ళు నన్ను ఆశ్రయిస్తారు అంటూ చెప్తారు. కష్టాలలో ఉన్నటువంటి వారు, లౌకికమైనటువంటి ప్రయోజనాలను కోరుకునేటువంటి వారు, తత్వాన్ని తెలుసుకోవాలనుకున్నటువంటి వారు, బుద్ధి విశేషం కలిగినటువంటి వారు, ఆర్తులు, అర్థార్థులు, జిజ్ఞాసులు, జ్ఞానులు అనేటువంటి 4 రకాలైనటువంటి వాళ్ళు భగవంతుణ్ణి ఆశ్రయించేటువంటి వాళ్ళు. వీళ్ళందరూ కూడా కనిష్ట అధికారులుగా చెప్తుంటారు. అంటే కనిష్ట అధికారులు 4 రకాలుగా మనం ఇక్కడ చూడవచ్చు. ఆర్తులు, కష్టాలలో ఉన్నప్పుడు భగవంతుణ్ణి ఆశ్రయిస్తాము. అర్థార్థులు, లౌకికమైనటువంటి ప్రయోజనాల కోసం, సంపదల కోసం, లేదా ఏదైనా కావాలి అని అనుకున్నప్పుడు మనం భగవంతుణ్ణి ఆశ్రయించవచ్చు. తత్వాన్ని తెలుసుకోవాలి అనేటువంటి విషయంలో కూడా నైమిషారణ్యంలో ఋషులు వాళ్ళందరూ కూడా ఆ భగవంతుణ్ణి ఆశ్రయిస్తూ ఉంటుంటారు. అలాగే జ్ఞానులు, బుద్ధి విశేషణ కలిగిన వాళ్ళు కూడా, ఈ 4 కూడా కనిష్ట అధికారులుగానే చెప్పబడుతుంది. ఎందుకంటే తమ యొక్క కోరికలను నెరవేర్చుకోవటకు భక్తియుత సేవా మార్గాన్ని స్వీకరించి ఆ దేవదేవుణ్ణి ఆశ్రయిస్తారు, శరణజొచ్చుతారు అని చెప్పుకుంటుంటారు. ఎందుకంటే వాళ్ళు ఆలయాలకు వెళ్తే వాళ్ళ యొక్క కష్టాలు తొలగించమని, ఆలయాలకు వెళ్తే వాళ్ళకి సంపదలు కావాలని అలా కోరుకునేటువంటి వాళ్ళు దేవదేవుణ్ణి కోరుకుంటూ ఉంటుంటారు ఆ విధంగా. సో కానీ వాళ్ళు ఆ భగవంతుని యొక్క గొప్పతనాన్ని గుర్తించేటువంటి విషయం, ఎందుకంటే ఆయన యొక్క ఆధిపత్యాన్ని అంగీకరించే కదా ఆయన్ని ఆశ్రమించేటువంటిది. సో ఆ విధంగా వాళ్ళు పరిగణించి ప్రాథమిక దశలో ఉన్నటువంటి భక్తులుగా, అలా మరి ఆ కనిష్ట ఉన్నటువంటి ఈ 4 రకాలైనటువంటి భక్తులకి శుద్ధ భక్తుల యొక్క సాంగత్వం లభించినట్లయితే క్రమేణా వాళ్ళు మధ్యమాధికారి భక్తుడుగాను, ఉత్తమాధికారి భక్తుడుగాను ఎదిగేటువంటి అవకాశం ఉంటుంది. ఎందుకంటే మనము చూస్తాం, ధ్రువ మహారాజు కనిష్ట అధికారిగా చెప్తాం. ఎందుకు? తన తాత కంటే గొప్ప రాజ్యం కావాలి అని చెప్పేసి భగవంతుణ్ణి ఆశ్రయిస్తాడు. అంటే లౌకికమైనటువంటి సంపదల కోసమే కదా, అర్థార్థిగా కదా. సో కాబట్టి అతడు
కనిష్ట అధికారి తన తండ్రి రాజ్యం అతనికి కావాలని లేదా అంతకంటే గొప్ప రాజ్యం కావాలనే ఒక కోరికతో అతడు భక్తియుతమైనటువంటి సేవలో నిమగ్నమవుతాడు. కానీ ఆ భగవంతుని యొక్క దర్శనం తర్వాత పరిపూర్ణంగా పవిత్రుడై తర్వాత ఎటువంటి ప్రాపంచిక భోగాన్ని కూడా భగవంతుడి నుంచి స్వీకరించడానికి అతడు నిరాకరిస్తూ ఉంటుంటాడు. అలాగే ఇంకా మనం చూస్తే ధ్రువుడితో పాటు ఆ గజేంద్రుడు కూడా అటువంటి వాడే, ద్రౌపది కూడా అలాగే మొదట్లో కనిపిస్తూ ఉంటుంది మనకి. గజేంద్రుడు ఏం చేస్తాడు? ఆపదలో ఉన్నప్పుడు మొసలి నుండి తనను రక్షించుకోవడానికి ఆ భగవంతుణ్ణి ఆశ్రయిస్తాడు. రక్షణ కొరకు ఆ భగవంతుడిని ప్రార్థిస్తాడు. తదుపరి అతడు కూడా శుద్ధ భక్తుడైనటువంటిది. సో అదేవిధంగా మనకి సనకుడు, సనందనుడు, సనాతనుడు, సనత్ కుమారులు అనేటువంటి నలుగురు కుమారులు కూడా వివేకవంతులైనటువంటి సాధువులైనా కూడా తుదకు ఆ భక్తియుత సేవా మార్గాన్ని, ఆ భగవంతుడిని ఆశ్రయించి మరి ఆ భగవంతుని యొక్క సేవ వైపు ఆకర్షింపబడినటువంటి అంశాన్ని చూస్తాము. మనకి శ్రీమద్ భాగవతంలో ఉంటుంది వారి గురించినటువంటి. అలాగే నైమిషారణ్యంలో సమావేశమైనటువంటి సౌనకాది మునులు కూడా అటువంటి పరిస్థితి ఎదురైతున్నటువంటి చూస్తాం. వారేమో జిజ్ఞాసులో కిందికి వస్తారు. ఇక ఎందుకంటే వారు ఎల్లప్పుడూ కూడా కృష్ణ భగవాన్ని గూర్చి సూత గోస్వాముల వారిని ప్రశ్నలు అడగడము, ఆయన చెప్పినవి శ్రవణం చేయడం జరుగుతూ ఉంటుంటుంది. సో ఇక ఎవరికైనా ఒక వ్యక్తి ఎట్టి పరిస్థితులలోనున్న ఒక శుద్ధ భక్తుని సాంగత్వం పొందే అదృష్టం కలిగినట్లయితే చాలా స్వల్ప కాలంలోనే అతడు ఉద్ధరింపబడి మధ్యమాధికారిగాను ఉత్తమాధికారిగాను. అందుకే కదా ధ్రువుడికి నారద మహర్షి యొక్క దర్శనం, శుద్ధ భక్తుల యొక్క సాంగత్వం వలన అతడు కూడా ఉన్నతుడిగా మారినటువంటిది. సో అందుకే చెప్తూ ఉంటుంటారు భగవద్గీతలో, ఈ 4 రకాలైనటువంటి వాళ్ళు నన్ను ఆశ్రయించిన, నన్ను శరణ పొందినటువంటి 4 రకాల వాళ్ళు కూడా పుణ్యాత్ములే అంటూ చెప్తూ ఉంటుంటారు కృష్ణ భగవానులు. ఎందుకంటే పుణ్యాత్ములు కాకపోతే భక్తి చేసేటువంటి అవకాశం కూడా వారికి లభించదు ఉంచారు. అలాగే భగవద్గీతలో ఈ విధంగా భగవంతుడిని ఆశ్రయించినటువంటి నలుగురిలో జ్ఞాని మాత్రము నాకు చాలా ప్రియమైన వాడు అంటూ చెప్తూ ఉంటుంటారు. ఎందుకంటే జ్ఞాని ఎట్టి ఐహిక సుఖముల కోసం శ్రీకృష్ణుని సమీపించడు అని, శ్రీకృష్ణుని ఆశ్రయించు జ్ఞాని తన ఆర్తిని తొలగింపమనియో ఆర్థికమైనటువంటి లాభాల కోసము అతడు శ్రీకృష్ణుని కోరడు. అనగా అది ఆ జ్ఞానిగా ఉన్నటువంటి వాడు ఆ భగవంతుడిని ఆశ్రయించినప్పుడు ప్రారంభము నుండే అతనికి కొంత శ్రీకృష్ణుడితో అనుబంధం, ప్రేమరూపమైనటువంటి అనుబంధం ఏర్పడుతుంది. ఎందుకంటే ఆ భగవంతుని గురించినటువంటి సరైనటువంటి జ్ఞానము పొందినటువంటి వాడు. అంతేకాక తన యొక్క శాస్త్ర పాండిత్యం వలన శ్రీకృష్ణుడే దేవదేవుడు అని కూడా ఎరిగి ఉన్నటువంటిది. అందుకే చెప్తుంటారు జ్ఞాని ఎన్నెన్నో జన్మల బహుజన్మ, ఇక్కడ చెప్తుంటారు బహునాం జన్మనామంతే జ్ఞానాన్ వాన్మాం ప్రపద్యతే వాసుదేవ సర్వమితి స మహాత్మ సుదుర్లభ అంటూ చెప్తుంటారు. ఎన్నెన్నో జన్మల తర్వాత కానీ ఒక వ్యక్తి జ్ఞాని కాడు అని చెప్తుంటారు. ఆ జ్ఞాని అయిన వాడు వెంటనే సర్వము, వాసుదేవుడే సర్వము అనే మరియు మూలము, సర్వమునకు మూలమని, ఆ సర్వ కారణాలకు కారణము అని అతడు గుర్తించగలుగుతారు అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా జ్ఞాని ఒక స్థితిలో ఉన్నటువంటి జ్ఞాన స్థితి ప్రాప్తించినటువంటి ఏ భక్తుడు కూడా ఆ దేవదేవుని ఆరాధనకు
లో అంటే ఆ ఆరాధనలోనే నిమగ్నమై ఉంటారు జ్ఞాని స్థితి. ఒకవేళ అటువంటి జ్ఞానం స్థితికి ఎదగపోయినట్లయితే ఆ దేవదేవుని యొక్క ఆరాధనకు కట్టుబడి ఉండే అవకాశం ఉండదు. తక్కువ మేధాశక్తి కలిగిన వారు లేదా ఆ మేధాశక్తి మాయ చేత అపహృతులైన, అందుకని మళ్ళీ ఆ విధంగా నలుగురు ఆయనని ఆశ్రయిస్తే మరొక నలుగురు ఆయనని ఆశ్రయించినటువంటి వాళ్ళని గురించి కూడా చెప్తారు. మహామూఢులు, ఆ, రాక్షస భావాలను ఆశ్రయించినటువంటి వాళ్ళు, జ్ఞానము అపహరించబడినటువంటి వాళ్ళు. సో అట్లా ఒక 4 రకాలైనటువంటి వారు ఆ భగవంతుణ్ణి ఆశ్రయించరు అని చెప్తూ ఉంటుంటారు. సో ఎందుకంటే ఆ దేహాత్మ భ్రాంతి నుండి విడివడినటువంటి వ్యక్తి మాత్రమే శుద్ధ భక్తియుత సేవకు అర్హుడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి ఈ అంశాల ద్వారా తెలుస్తూ ఉన్నటువంటిది. ఎందుకంటే బ్రహ్మ సాక్షాత్కారము పొంది భౌతికమైనటువంటి ఆరాటాల నుండి విడివడి సర్వజీవులను సమదృష్టితో చూడగలవాడు ఆ భక్తియుత సేవా మార్గంలో ప్రవేశించడానికి అర్హుడు అనేటువంటి విషయాన్ని మనకి భగవద్గీతలోనే చెప్పబడినటువంటిది. ఎందుకంటే కృష్ణ భగవానులు వారే చెప్తారు సాక్షాత్, ఈ దేహాత్మ భ్రాంతి నుండి విడిబడి శుద్ధ భక్తియుత సేవకు విడిబడినటువంటి వాడు మాత్రమే శుద్ధ భక్తియుత సేవకు అర్హుడు అని చెప్తూ ఉంటుంటారు. సో ఇంకా మరి ఈ సుఖం అని చెప్తూ ఉంటారు కదా, ఈ భౌతికమైనటువంటి సుఖాలు, ఈ సుఖాలు కోసం ఆ సుఖాలని మనం 3 రకాలుగా చెప్పుకోవచ్చు. భౌతిక సుఖము, ఆధ్యాత్మిక సుఖము, భక్తియుత సేవ వలన కలిగేటువంటి సుఖం. సో అందుకే చెప్తుంటారు, ఒక వ్యక్తి ఈ భౌతిక ఈ బంధనంలో ఉన్నంత వరకు కూడా అతడు భక్తియుత సేవ చేయడం కానీ ఆ భక్తియుత సేవ వలన కలిగే ఆనందాన్ని కానీ అతడికి లభించవు అని చెప్తారు. ఎవడైతే ఐహిక సుఖాల పట్ల కానీ బ్రహ్మైక్యము పట్ల కోరిక కానీ ఉన్నట్లయితే మరి ఆ అటువంటి వాడు కూడా ఆ 2 విధాలైనటువంటి కోరికలను భౌతికమైనటువంటి కోరికలుగానే పరిగణించబడుతూ ఉంటుంటాయి. ఎందుకంటే నిజానికి నిరాకారులు ఆ దేవదేవునితో కలిగేటువంటి ప్రేమానుబంధం పెట్టుకోవడం వల్ల కలిగేటువంటి దివ్యానందాన్ని వారు గ్రహించలేరు. వారేంది మామూలుగా భగవంతుని యొక్క దేహకాంతి అయినటువంటి బ్రహ్మతేజంలో లీనమైపోవాలి అనేటువంటిది మాత్రమే ఉంటూ ఉంటుంది. కానీ మానవ జీవితానికి సంబంధించిన పరిపూర్ణమైన ఆధ్యాత్మికమైనటువంటి భావన ఏంటంటే వ్యక్తి తన యొక్క నిజస్థితిని ఎరిగి ఉండడము. అంటే నేను ఈ దేహం కాదు, నేను శాశ్వతమైన ఆత్మను. అలాగే ఆ దేవదేవుడితో ప్రేమపూర్వకమైనటువంటి భక్తితో సేవ చేయడమే నా యొక్క ధర్మము అనేటువంటి విషయాన్ని గుర్తించినటువంటి వాడు, తాను చాలా పరిమితుడును అని, చాలా స్వల్పుడును అని, ఆ దేవదేవుడు అపరిమితుడు అని తెలుసుకున్నటువంటి వాడు. సో అలా ఆధ్యాత్మికంగా పురోభివృద్ధి చెందేటువంటి అవకాశం ఉంటుంది. ఎందుకంటే ఇంతకుముందు చెప్పినట్లుగా శుద్ధ భక్తుడు ఎప్పుడు కూడా ముక్తిని కోరుకోడు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఇక్కడ శ్రీ చైతన్య మహాప్రభువుల వారు శిక్షాష్టకంలో చెప్పబడినటువంటి అంశాన్ని మనం చూస్తే, ఆ శిక్షాష్టకంలో 4వ శ్లోకంలో ఆయన చెప్తూ మనకి నదనం న జనం న సుందరీం కవితాం వా జగదీశ కామయే మమ జన్మని జన్మనీశ్వరే భవతాదు భక్తిరహైతు కీత్వయి. సో ఒక విశుద్ధ భక్తుడు పలువురు శిష్యులను కావాలని కానీ, అపరిమితమైన ఐశ్వర్యాలు కావాలని కానీ, అందమైనటువంటి భార్య కానీ, చివరకు భౌతిక జీవనం నుండి ముక్తి మొదలైనటువంటి ఐహిక భోగాలను
వీటిని కూడా కోరుకోడు. ఉం? మరి ఒక జన్మ తర్వాత ఒక జన్మ అనేకమైనటువంటి జన్మలు ఎత్తినా కానీ ఆయన ఆశించేది ఏంటంటే ఆ భగవంతుని పట్ల అచంచలమైన భక్తి ఏర్పడే విధంగా, అచంచలమైన భక్తి ఆ భగవంతుని పైన నిలిచే విధంగా కోరుతూ ఉంటాడు. నాకు ఆయన అంటారు, నధనం నా జనం నా సుందరి, నాకు ధనమొద్దు, ఆ, జనమొద్దు, అలాగే అందమైనటువంటి స్త్రీలు వద్దు, కానీ ఏం కావాలి? నీ యొక్క భక్తియుత సేవే, ఎన్నెన్ని జన్మలు నాకు లభించినా నీ యొక్క భక్తియుత సేవే అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఆ భగవంతుడు గురించి మనకి అనేక మంది భక్తులు ఆ దేవదేవుని యొక్క లీలలు, నామములు, ఉం, గుణములు, అవతారాలు వాటి చేత ఆకర్షించబడి ఎటువంటి ముక్తిని కూడా కోరుకోరు అని చెప్పుకుంటున్నారు. స్ట్రక్ అయినట్టుంది, నెట్ పనిచేయలేదు. హరే కృష్ణ. శివకుమార్ ప్రభు మాతాజీ ఎవరు? హరే కృష్ణ ప్రభుజీ, కొంతసేపు మీకు ఇప్పుడు పోస్ట్ రాలే. వచ్చింది మాతాజీ. హరే కృష్ణ. శివకుమార్ ప్రభు, హరే కృష్ణ. హరే హరే కృష్ణ. కృష్ణ ప్రభుజీ. నా పేరు మీద క్లిక్ చేసి నన్ను హోస్ట్ చేయరా? ఓపెన్ అవ్వట్లేదు ప్రభు. లేదా కోహోస్ట్ ఏదో ఒకటి చేయండి ఇప్పుడు ప్రస్తుతానికి. హరే కృష్ణ. హరే కృష్ణ. మీ పేరు మీద నొక్కితే ఓపెన్ అవ్వట్లేదు ప్రభుజీ మా దాంట్లో. ప్రభు మీరు 3 లైన్స్ పైన క్లిక్ చేయండి. మీరు అక్కడ మీరు పేరు దగ్గరికి వస్తే 3 లైన్స్ ఉంటుంది కదా. అదేం లేదు ప్రభుజీ మా హరే దాంట్లో కృష్ణ. లేదు. మీరు ఒకసారి ఓ పని చేయండి, మీరు లీవ్ అవ్వండి. లీవ్ అయితే నాకు వస్తుంది.